হতুরও হত, মন্ত্রও হত। আঁরে অনরা মহব্বত গরন দে এই সময় সময় আইয়ন ফরে। ওদিন অনরারে সমাবেশ দি ন ফাইল্লেও, আঁর বন্ধুবর ফটিকছড়ি জামিউল উলুম ফাজেল মাদ্রাসার ভাইস প্রিন্সিপাল হযরত মাওলানা তৈয়ব খান আল কাদরি সাব, ইঁয়ে তো অনরার লগে দেখা অইয়্যিল, যারা শহরে শহরে গেইলে। আজিও অনরার লগে দেখা অইয়্যে। আজিও তো এদিন এতক্ষণ ন বই। আজিও তো অনরার লগে আল্লাহ দিলে পাঁচ ওয়াক্ত নামাজর দুই ওয়াক্ত অনরার লগে ফরিবার আল্লাহ সুযোগ দান গইজ্যন। আলহামদুলিল্লাহ কও না। আঁর নাপাক জবানে দুই এক কলমা শুনিলে, আজিয়ার মাহফিলর যিবে মধ্যমণি সদরে কেরামে, তার জবানে পাক দিয়ে দুই এক কলমা শুনিলে, তারপরে সালাতু সালাম অইবো। মুনাজাত তাঁই গরিবেন, অনরাল্লাই, আঁরাল্লাই, সাহাবি দাওয়াতল্লাই। অনরা যারা মাশাআল্লাহ সুন্দর গরি আঁই দুনিয়ারে ডাক দঅনর পরে অনরা আই গেলাম দে, আল্লাহ দিলে প্রায় আস্তে আস্তে অনরা বই দিয়ে। ইয়ান আল্লাহর দরবারে শুকরিয়া আদায় গরি। আল্লাহর বন্দার শুকর আদায় ন গইল্লে আল্লাহর নিয়ামতর শুকর আদায় ন অয়। অনরা আরো যারা বাড়িত রইয়্যন, অনরা সুন্দর গরি মাহফিলত বইয়ো। আর একটা মহব্বতর আওয়াজে, সালাতুন ইয়া। غیظ میں جل جائے بے دلوں کے دل، یا رسول اللہ کی کثرت کیجیے، صلوٰۃ یا۔ নামাজর উগ্গা হাদিস শরীফর হতা হইলাম দে, বাস ইয়ান হই হতা শেষ। আগে দি হইলাম দে, খেয়াল আছে না? এগিন বেগিন ফাইদি, কলমা ফাইদি, কলমা ফাইদি, ইমান ফাইদি, ইসলাম ফাইদি, নামাজ ফাইদি, রোজা ফাইদি, হজ ফাইদি, যাকাত ফাইদি, ইবাদত ফাইদি। আল্লাহর পরিচয়, আজি আল্লাহর সজদা দি আল্লাহর পরিচয় ফাইদি। কিয়র উসিলায় হইলাম দে? শুধু নবীর উসিলায় হইলাম দে না? অনরা সবক আদ্দান্নে দিলে কোন অবস্থা অইবো? আদ্দান্নে দিলে পরীক্ষার হজর মধ্যে খাতাত আদ্দান্নে আনসার গইল্লে 20 নম্বরে, 20 নম্বরে বেশিত্তুন বেশি পরীক্ষকে, মাস্টরে, হুজুরে 6-7 নম্বর দিবো দে, 8 নম্বর, 9 নম্বর দিবো দে। কি কইলাম দে? এদিন বেগিন ফাইদি, নামাজ ফাইদি, রোজা ফাইদি, হজ ফাইদি, যাকাত ফাইদি, আল্লাহ ফাইদি, দ্বীন ফাইদি, কুরআন ফাইদি, শরীয়ত ফাইদি, তরিকত ফাইদি, হাকিকত ফাইদি, মারফত ফাইদি। কুয়ান হালাল, কুয়ান হারাম, এই শরাব, মদ, গাঁজা, ইগিন নাপাক, ইগিন হারাম। ফানি দে পাক, আসলুল মায়ে তাহারা, আসলুল মায়ে তাহারাতুন, ফানি দে পাক, শরবত দে পাক। এই যে আজি অনর তরিতর হানি খাইদ্দি, আজি অনর শরীলরে পাক গরি ভাত খাইদ্দি, আজি অনর গমর চুরর আটা বানাই রুটি খাইদ্দি, এগিন দে হালাল। এ হারামর শিক্ষা ফাইদি, ইয়ান হারাম, হালালর শিক্ষা ফাইদি, ইয়ান হালাল, ইয়ান নাজায়েজ, ইয়ান জায়েজ, ইয়ান এই পথে চলিলে জাহান্নাম, এই পথে চলিলে জান্নাত। ইন বেয়াগিন ফাইদি, কিয়র উসিলায় হইলাম? ঈদে মিলাদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁর পেয়ারা নবীর শুভ আগমনর উসিলায়। ওই আগর হতা ইয়ান। আজি আঁর আমার পেয়ারা নবী 570 খ্রিস্টাব্দে অনর মক্কা শরীফর জমিনত মা আমেনার কুলত আমার পেয়ারা নবী রহমতুল আলামিন নবীর শুভ আগমন ন অইলে আঁরা আল্লাহর পরিচয় হনে ফাইতাম, আঁরা নামাজ হনে ফাইতাম, জুমা হনে ফাইতাম, শবে বরাত হনে ফাইতাম, শবে কদর হনে ফাইতাম, রমজান শরীফর রোজা হনে ফাইতাম, 30 পারা কুরআন হনে ফাইতাম? বেক্কিন ফাইদি ঈদে। এতল্লাই এই পাক্কগালা বাগদা শরীফ হয় দে, ইতারা বলে মিলাদুন্নবী তোয়াই ন ফায়। এন্দার ফুয়া হানাইয়ে ইতে সুজুদ অইবো না। ইয়ো যার ইমান নষ্ট অই গিয়ে, নবীর শানত বেয়াদবি গরি, অলিয়র শানত বেয়াদবি গরি, ঈদে মিলাদুন্নবীর শানত কটূক্তি গরি, যার ইমান হানাই গিয়ে, যার ইমান নষ্ট অই গিয়ে। ইতে মিলাদুন্নবী চুগে দেইবো না? কোরআনে পাকর প্রত্যেক আয়াত, কোরআনে পাকর প্রত্যেক সূরা, প্রত্যেক আয়াত, প্রত্যেক লফজ, কোরআনর প্রত্যেক হরফর ভিতরে আছে মিলাদুন্নবী। শুধু শুধু হউগ্গো মখসুস আয়াত ন, কিন্তু আঁরার হুজুর অলে যেদিন ফরে, قد جاءكم من الله نور وكتاب مبين، وما أرسلناك إلا رحمة للعالمين، قد جاءكم برهان من ربكم، لقد جاءكم رسول من أنفسكم. এডে তো অগুনর মধ্যে আল্লায় আঁর নবীর মিলাদরে বয়ান গইজ্জে দে, নবীরে আল্লায় ফাটাইয়ে দে, আঁর নবীর এই পৃথিবীর জমিনত শুভাগমন অইয়ে দে, এডে শব্দ আছে দে, হুজুর অলে বরকতর লাই আয়াত বয়ান গরি দে। আর নইলে কোরআনে পাকে আঁরারে ফুয়াইতে ন চিনে দে। কোরআনে পাকর প্রত্যেকটা সূরা, 114 সূরা, 6666 আয়াত, প্রত্যেকটা সূরা, প্রত্যেকটা আয়াত, প্রত্যেকটা শব্দ, প্রত্যেকটা হরফর ভিতরে আছে মিলাদুন নবী। কারণ গোটা 30 পারা কোরআন, 6666 আয়াত, 114 সূরা বাইদি আঁর নবীর আগমন অইছিল। আঁর নবী ন আইলে আজকে কোরআন আইসত না। আঁর নবীর শুভাগমন ন আইলে কোরআন, এদুয়া নবীরে আল্লায় ফাটাইয়ে দে, আঁর নবী ফাটাইবার আগদি হনো নবীর জামানাত লৌহে মাহফুজত্তুন কোরআন আইস্যে না? তো কোরআন এতল্লা গইত্তে নামাজ, নামাজ ফইত্তে লাইগবো দে ফজর, জোহর, আসর, মাগরিব, এশা। সুন্নত, ফরজ, নফল ফইত্তে লাইগবো দে, বিতিরির নামাজ তিন রাকাত ওয়াজিব। ফইত্তে লাইগবো দে জুমা, শুক্রবার জুমার দিন জুমার নামাজ ফইত্তে লাইগবো দে। আজিয়া অনর বউত কে তরিকতর ভাই যারা আছন, তরিকতর ভাই মাগরিবর নামাজর ফরে, ফরজ সুন্নতর ফরে, ছ রাকাত সালাতুল আওয়াবিন ফইত্তে লাইগবো দে। বউত তাহাজ্জুদ গুজার অল, আঁরার বউত মা বইন অল আছে, আঁরার মা চাচি অল আছে, শেষ রাতে ঘুমত্তুন উডি, শেষ রাতে ঘুমত্তুন উডি, অজু বানাই তাহাজ্জুদর নামাজ ফইত্তে লাইগবো দে। আঁরা জোয়ান অলে ফরিবে সময় সময়, বউত বড় ফজিলত। তাহাজ্জুদর নামাজ ইবা আঁর পেয়ারা নবীর বউত বড় আদর যে নামাজ। তাহাজ্জুদর নামাজ নিশি রাত্রি রাত্রি ঘুমত্তুন উডি, নিশি রাত্রিও ফরিত ফারিবে, মধ্যম রাত্রিও ফরিত ফারিবে, ঘুমত্তুন উডি, ঘুমত্তুন উডি অজু বানাই, অনরে তাহাজ্জুদর নামাজ ইবার বউত বড় ফজিলত। এই সময় ডাইরেক্ট আল্লাহ, আল্লাহ তাবারক ওয়া তাআলা এই সময় ডাইরেক্ট প্রথম আসমানত থাকে। এই সময় আল্লাহ প্রথম আসমানত থাই বন্দারে ডাক মারে, বন্দারে ডাক মারে। এই সময় বন্দা দেখতে, এই সময় আল্লাহ هل من مستغفر، هل من مستغفر، هل من مسترزق، هل من سائل বলি। কেউ আছো না বন্দা, কেউ আছো না? আঁত্তুন রিজিক চলো, রিজিক সইয়ে, রিজিক সইয়ে, ধন সইয়ে, দৌলত সইয়ে, ইজ্জত সইয়ে। বান্দা, গুনাত্তুন মাফ সইয়ে, কেউ আছো না? আর সওয়াল গরিয়ে, সওয়াল গরিয়ে, প্রার্থনা গরিয়ে, দরখাস্ত গরিয়ে, কেউ আছো না? বান্দা, আইয়ো না, আইয়ো না, আঁই তোঁরে দিবার লাই আই গেই। আঁই প্রথম আসমানত আঁই খোদা তোঁরে ডাকির, সুবহান। আল্লাহু আকবার। নারায়ে গাউসিয়া, জশ্নে ঈদে মিলাদুন নবী, উলামায়ে আহলে সুন্নাহ। যারা তাহাজ্জুদের নামাজ ফরন, মুবারকবাদ, মহব্বতের সাথে ফরিবেন। ওরা জোয়ান অল, মা বোন অলরে এগিন শিক্ষা দিবা। এই সময় নিশি রাতে রাতে ঘুমত্তুন উডি তাহাজ্জুদ ফরিলে আল্লাহ খুশি অয় দে, আল্লাহ খুশি অয় দে। কোটি কোটি লক্ষ লক্ষ ফেরেশতা অলরে ডাক মারে, ও ফেরেশতা চাছো না, ও ফেরেশতা আছো না, চাছো না, জিবরাইল আইয়ো, মিকাইল আইয়ো, ইসরাফিল আইয়ো, ও সাত আসমানর ফেরেশতা আইয়ো না, আঁর বন্দা দেইক্কো নি, কম্বল ছাড়ি এন শীত ফরের দে, মাঘ মাইস্যা শীতে, মাঘর শীতে বাঘ দুঁরের দে, ফুসর শীত ফরের দে, টিট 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 হাঁফের দে, গোটা কম্বল ছাড়ি, রজাই ছাড়ি, ফালং ছাড়ি, দেইক্কো নি আঁর বন্দা অজু বানাই আঁর দুয়ারে থিয়াই গিয়ে দে। আল্লাহু আকবার হই নিয়ত দিতে দে। সুবহানাকা ফরি, আলহামদুলিল্লাহ রাব্বিল আলামিন হই, আঁর গুণ কীর্তন গরের দে দেইক্কো নি ফেরেশতা, তোঁরা ন না এই বন্দা বানাইবার সময় বেটু দিলা দে, তোঁরা ন না বন্দা বানাইবার সময় আপত্তি গরি দিলা দে। দেইক্কো নি, ও জিবরাইল, ও নুরানি জগতর ফেরেশতা, এ আঁর বন্দা বেয়াগ্গুন ন ফরের দে নি, হদুয়া ঘুম যার দে নি, হদুয়া ফালঙত শুরুই দে নি, হদুয়া রজাই বুত্তুর, রজাই বুত্তুর কম্বল বুত্তুর শুরুই দে নি, কিন্তু এই 1000-এ একজন, 5000-এ একজন, কয়েকশো ভিতরে একজন বন্দা, ইবা দে অনর কম্বল ছাড়ি, রজাই ছাড়ি, আমার এই মাঘ মাইস্যর দিনত অজু বানাই, নিশি রাতি আঁই মনিবর দুয়ারত আল্লাহু আকবার হই সইজদা দিয়ে দে, এই এক্কো বন্দার সইজদায় আঁর খোদার কুদরতর হইজা ঠান্ডা অই গিয়ে। ফেরেশতা সাক্ষী দিল। এগিন বেগিন ফায়দা, তাহাজ্জুদর নামাজ, আওয়াবিনর নামাজ। হজ গইত্তে গেলে তো হজ ফাইয়ো দে, কোরবানি গইত্তে গেলে তো কোরবানি ফাইয়ো দে, বেগিন আঁর পেয়ারা নবীর ঈদে মিলাদুন্নবীর উসিলায়, নবীর সুভাষণর উসিলায়। নামাজ পড়তে গেলে নামাজ, প্রত্যেক নামাজর উয়ারা ঈদে মিলাদুন্নবী আছে। ফজরর নামাজ, জোহরর নামাজ, আসর, মাগরিব, এশা, বিতির, কইলাম তাহাজ্জুদ, আওয়াবিন, প্রত্যেক নামাজর লগে মিলাদুন্নবী আছে। কেন নামাজ বেগিন ফায়দা, আঁর নবীর শুভাগমনর উসিলায়। আঁর নবী এই পৃথিবীর জমিনত মা আমেনার কুলত 570 খ্রিস্টাব্দে আঁর পেয়ারা নবী, নুরানি নবী, কামলিওয়ালা নবী, রহমতর ভান্ডার নবী ঘুমাইলে। ফাইতা না নামাজ? এতল্লাই যারা মিলাদুন্নবী তুয়াই ন ফার, ইতারাত্তে নামাজ পড়িবার অধিকার, ইতারাত্তে কোরআন শরীফ পড়িবার অধিকার আছে না? এতল্লাই আঁর নবী হইয়ে দে, হদে আঁর উম্মতর ভিতর জালেম বদবখত হদুন ওই ডঁর ডঁর গরি টানি টানি কোরআন শরীফ পড়িবো, সহিহ বুখারী, মেশকাতর ভিতর আছে হাদিস। يقرؤون القرآن، يقرؤون القرآن لا يجاوز، لا يجاوز تراقيهم. يمرقون من الدين، يمرقون من الدين كما تمرق الرمية من السهم. وفي رواية كما يمرق السهم من الرمية، أو كما قال عليه الصلاة والسلام، رواه الإمام البخاري رضي الله تعالى عنه في صحيحه، أو كما قال. খোদার উম্মতরে এনে হনো বদবখত লাইবো দে। আঁই নবীর শানত কটূক্তি গরিবো, নবী অলর শানত বেয়াদবি গরিবো, কিন্তু মাইনষরে দুখ দিবার লাই, সরল সোজা মুসলমানরে দুখ দিবার লাই, টানি টানি কোরআন পড়িবো, ইয়াকরাউনা কই, কারিয়ানা গরি, কারিয়ানা গরি কোরআন পড়িবো, বড় সুন্দর সুন্দর গরি কোরআন পড়িবো, কোরআনর টানত চড়ে মানুষ ফল অই যাইবো। আঁর নবী হদে কিন্তু কোরআন পড়িবো দে তোরে। হডে পড়িবো দে? لا يجاوز تراقيهم, তরকুয়াতুন জামা তারাকি। হলকুম, হলকুম। হদে কোরআন মাইনষরে দুখ দিবার লাই পড়িবো দে তোরে। তো কোরআন কলবত্ত না নাই, এডে, এডে নাই বুলি কোরআন নাই। হদে কোরআন পড়িবো দে শুধু তোরে, মাইনষরে দুখ দিবার লাই, সরল সোজা মুসলমানরে দুখ দিবার লাই কোরআন কারিয়ানা পড়িবো, কারিয়ানা বা তাজবিদ পড়িবো। কিন্তু কোরআনর হনো আসর, কোরআনর হনো আসর তারার কলবত নাই, সিনাত নাই। এনকি কোরআন ইবে, কোরআন ইবে তারার হলকুম, তারার গলা অতিক্রম গইত্তো ন। শুধু ঠুঁডর উত কোরআন পড়িবো, মাইনষরে দুখ দিবার লাই। কোরআনর মহব্বত, কোরআনর চেতনা, কোরআনর আকর্ষণ, কোরআনর ফয়েজ, কোরআনর নূর তারার কলবত থাইকতো ন। তই ওগুনে, ওগুনে ঈদে মিলাদুন্নবী তুয়া ফাইবো না? ডঁর গরি হঅ না। এই মুনাফেক মার্কা, মুনাফেক অলে, বেয়াদব অলে ঈদে মিলাদুন্নবী তুয়া ফাইবো না? এতল্লাই তো আঁর নবী হইয়ে দে ওগুন দিনত্তুন বাইর অইবো। কিন্তু কোরআন পড়লে দিনর ভিতরে আইবো। কিন্তু আঁর নবী হইয়ে দে يمرقون من الدين، يمرقون, হাদিস সহিহ, সহিহ বুখারী। ইবা হনো হুজুরর হতা ন, শাহ সাব হুজুরর হতা ন, আঁই গুনাগারর হতা ন, ইবা হনো রাষ্ট্রপতির বাণী ন, ইবা হনো প্রধানমন্ত্রীর বাণী ন, ইবা গোটা পৃথিবীর হনো রাজা মহারাজার বাণী ন, ইবা আঁর পেয়ারা নবীর হাদিসে পাক, হাদিস হইতে কিতাব সহিহ বুখারী হাদিস, ডঁর গরি হঅ সুবহান। কোরআন ফড়ি ফড়ি দিনত্তুন কি অইবো? দিনত্তুন, ইমানত্তুন বাইর অইবো। কিয়ো বা কোরআন ফড়িলে তো দিনর ভিতরে আইবো না। আর তো মনে হয় কোরআন শরীফ ফড়িলে তো দিনর ভিতরে, দিনত, ইসলামত, ইমানর গণ্ডির ভিতরে আইবো হতা। কিন্তু নবী হতা, আল্লাহর হাবিবর হতা। ইবা অনর হতা, আঁর হতা ন, নবী হতা, কারিয়ানা কোরআন ফড়ি ফড়ি দিনত্তুন, ইসলামত্তুন, ইমানত্তুন কি যাইবো? বাইরে যাইবো। বুঝছো না? হদে যে আরো মিসাল দি, আরো মিসাল দি, ওই হদে যেভাবে ধনুকত্তুন, যেভাবে ধনুকত্তুন তীর মারে, ওই ধনুকত্তুন তীর মারে দে, হদে এইভাবে শিয়ার গরি তীর মারে, হদে যেভাবে ধনুকত্তুন তীর মারে, তীর ইবে আর ওয়াপস আইবো না? ধনুকত্তুন তীর মাইজ্জুন দে, তীর বাইরে দিবে আর ফিরি আইবো না? আর নবী হদে ওগুন এত্তর বেয়াদব, এত্তর বেয়াদব দে, এত্তর বেয়াদব দে, এত্তর বদবখত বেয়াদব দে। হদে মুনাফেকর বাইচ্চাগুন কোরআন ফড়ি ফড়ি, কোরআন ফড়ি ফড়ি মাইনষরে দুখ দিবো, আঁর উম্মতরে দুখ দিবো। কিন্তু ওগুন দিনত্তুন বাইর অইবো হই ন ফারে, ইমানত্তুন, ইসলামত্তুন বাইর অইবো তেও হই ন ফারে। এন বাইর অইবো দে ইমান দিন তার হাতে আর আইস্তো ন। তে বেঈমান অইয়েনে কবরত যাইবো। নাউজুবিল্লাহ কও না। আর আরো ডঁর গরি হঅ না, নাউজুবিল্লাহ। কিয়া? কোরআন ফরি ফরি কিয়া দ্বীনত্তুন, ইমানত্তুন বাইর অই যায়? ওই বেয়াদবি। কিয়র কারণে? ডঁর গরি হঅ না, কিয়র কারণে? এই ঈদে মিলাদুন্নবী লই যেগুনে বেয়াদবি গরের, দরুদ সালাম লই যেগুনে ঠাট্টা গরের, মিলাদ কিয়াম লই ঠাট্টা গরের দে, এই এদিক্কে মাহফিল দিয়ে দরুদ সালাম লই এদিক্কে ঠাট্টা গরের দে, এই বেয়াদব অলর কথা কইর দে। এদিক্কে বেয়াদব অলত্তুন দূরে থাইবা, দূরে থাইবা। ওগুন আলেম না জালেম? ওগুন উদ্দি লেবাস, লেবাস ফইরা আলেমর, মাথাত ফড়ি আলেমর, টুপি আলেমর, দাড়ি আলেমর, জুব্বা আলেমর, আতর লাডি লইয়া আলেমর, এই মাইনষরে ধোঁকা দিবার লাই লেবাস লইয়া, পোশাক লইয়া আলেমর, কিন্তু আস্তা উগ্গা বড় জালেম। জালেমর হাঁছে যাইবে না, জালেমত্তুন দূরে থন ফরিবো দে। জালেমর হাঁছে যাইতে দিবে না। জালেমর হাঁছে গেলে জালেমে তো অনরে শেষ ন গরিবো না? এতল্লাই জালেমর ধাগে ফইজ্জন্ত বইস্তো মানা গইজ্জে। فلا تقعد بعد الذكر مع القوم الظالمين. কথা বুইজ্জো না? এতল্লাই আদবর নাম অইলদে ইমান, আদবর নাম ইসলাম। এতল্লাই মা বাফরে আদব গরিবে, মুরব্বি অলরে আদব গরিবে। আঁর পেয়ারা নবীরে আল্লাহ হইল দে, আঁরার ফোয়াছা তো দুবাই যাদ্দে ফইসা হামাইবার লাই, কে আমেরিকা যাদ্দে ডলার হামাইবার লাই, কে আবু ধাবি সৌদি আরব যাদ্দে হামাই রুজি গরি মা বাফ বউ ফোয়া হাইবার লাই। আঁর পেয়ারা নবী এই জগতত 570 খ্রিস্টাব্দে মা আমেনার কুলত মক্কার জমিনত, আরবর জমিনত আইস্যে দে ডলার হামাইবার লাই ন, রিয়াল হামাইবার লাই ন। আঁর নবী হাদিসে পাক, আঁর নবী এরশাদ গইজ্জুন দে, হদে চাইলে, আঁই একটু ইচ্ছে গইল্লে, আঁই নবীরে আল্লাহ এন ক্ষমতা দিয়ে দে, আঁই রহমতুল্লিল আলামিন সুয়াইদ্দে নবীরে আল্লাহ এন দয়া গইজ্জে দে, এন ক্ষমতা দিয়ে দে। আঁই এক্কানা গরি ডাক দিলি, আঁই ইচ্ছা গইল্লে, আঁরার স্বর্ণর বিস্কুট আনতো না। এক্কান দুইয়ান স্বর্ণর বিস্কুট আনতে লাগবো না। তোরা আইলে এক্কান হারাইতে লাগবো বা এক্কান বেচলাই, বা বউল্লাই, আঁর বউল্লাই। মাথার তিল্লি তিল্লি কি কয় দে? 1 ভরি আধা ভরি আনতে লাগবো দে। আঁর নবী 1 ভরি 2 ভরির কথা কইয়ে দে, 1 কেজি 2 কেজি স্বর্ণর কথা কইয়ে দে, কথা আল্লাহ আঁরে এন শান দিয়ে দে, এন মর্যাদা দিয়ে দে, এন ক্ষমতা দিয়ে দে, এন এখতিয়ার দিয়ে দে। আঁই ইশারা গইল্লে, যে নবীর ইশারায় আকাশর চন্দ্র দ্বিখণ্ডিত অইয়ে। সুবহানাল্লাহ কও না। আরেক ইশারায় জোনা লাগি অদে অদে ফোঁছি গিয়ে। যে নবীর ইশারায় ডুবি গিয়ে দে সূর্য কি গিয়ে। তো এই নবীর ইশারায় কি উহুদ ফাআর ইবে স্বর্ণর ফাআর অই আঁর নবীর ফিছনে দুঁরি ন ফারে? ইয়ান হই দে আঁর নবী, এই ক্ষমতা আঁর নবীরে হনে দিয়ে দে? হদে আঁই ইশারা গইল্লে, আঁই ডাক দিলে, গোডা উহুদ ফাআর ইবে, ফাত্তরর ফাআর, ইবে গোডা টাটকা স্বর্ণর ফাআর বনি আঁর ফিছে ফিছে। কিন্তু হদে আঁত্তে থাকবে। আঁরে আল্লায় ফাটাইয়ে দে, আঁরে আল্লায় ফাটাইয়ে দে বিল্ডিং বানাইবার লাই ন, আঁরে এই 570 খ্রিস্টাব্দে মা আমেনার কুলত, আরবর জমিনত, মক্কার জমিনত আল্লায় আঁরে ফাটাইয়ে দে, আঁই নবীর শোভা কমাইয়ে দে। টাওয়ার বানাইবার লাই ন, ডলার বানাইবার লাই ন, ডলার ব্যাংকত রাইবার লাই ন, ব্যাংক ব্যালেন্স গরিবার লাই ন, স্বর্ণর ফালঙত শুইবার লাই ন, স্বর্ণর ফালঙত শুইবার লাই ন। আঁই নবীরে আল্লায় ফাটাইয়ে দে কাচ্চি বিরিয়ানি খাইবার লাই ন। আঁই এত কষ্ট গরি দি, আঁই নবী আঁর ফরিবারে ফইজ্জন্ত, আঁর ফরিবার অল ফইজ্জন্ত, 2 দিন 3 দিন ফইজ্জন্ত চুলত আগুন ন জ্বলে, শুধু ফানি খাই, খেজুর খাই, জীবন হারাই দে। হদে ইনর অর্থ কি দে? আঁই কষ্ট গরি আঁর উম্মতরে বেহেশত দিবার লাই। কষ্ট গরি দে আঁর নবী, কষ্ট গরি দে আঁর নবী। নবী বাগান, ইসলামর বাগান বানাইয়ে নবী, আজিয়া এই বাগানর ফল হাই। কষ্ট গইজ্জে নবী, নবী কষ্ট গরি আঁরারে আজিয়া সুখত রাইবার লাই, আঁরা আজিয়া 10,000 টিক্কে ফালঙত, 20,000 টিক্কে ফালঙত, 15,000 টিক্কে ফালঙত আজিয়া আঁরা আরাম গরি দি, সোফা সেটত থাই দি, আঁর পেয়ারা নবী কষ্ট গইজ্জে নি, কিয়ামত ফইজ্জন্ত উম্মতরে সুখ দিবার লাই। عزيز عليه ما عنتم। আঁই কেন কান্ডারি নবী হইত ফারো নি? আল্লাহ আঁরে ফাটাইয়ে দে আঁর উম্মতর কান্ডারি বানাই। আঁই উম্মতর এন দরদমন্দ দে, আল্লাহ আঁই নবীর কলিজাত, আঁই নবীর সিনাত উম্মতর এন মায়া দিয়ে দে। আঁর উম্মত যুদি সামান্য কষ্ট ফায়, আঁই নবী এত কষ্ট ফাই দি, 63 বছর হায়াত, আঁর নবী বালা গরি, বালা গরি এক্কান, আমার প্রাণ নবী, বালা এক্কান ফালঙত ন শুই। আঁর পেয়ারা নবী 63 বছর হায়াত, হনো সময় বালুর শুয়ে, হনো সময় বালুর, হনো সময় ফাড়া ফাড়া, ভাঙ্গা ছেঁড়া, ভাঙ্গা ছেঁড়া শুয়ে দে, আঁর পেয়ারা নবীর নুরানি শরীর, নুরানি ফিট মুবারক, ছেঁড়ার দাগ ফরি, সুবহানাল্লাহ। বউত সাহাবি অল দেইক্যে দে আঁর পেয়ারা নবী দুইজ্জে কাইলুলা ফরমাইয়্যুন দে, দুইজ্জে হানা হাই এক্কানা আরাম গইজ্জুন দে, গরম কালে, গ্রীষ্ম কালে কাইলুলা গরন না, দুইজ্জে এক্কানা আরাম গরন, হানা হাইয়্যন সুন্নত। দেইক্যে দে সাহাবি অল আইস্যে দে, দেখের দে আমার পেয়ারা নবী, ফাড়া ফাড়া উগ্গা বালুর এক্কান ফাড়া উগ্গা ভাঙ্গা চুরা ছেঁড়া উগ্গা দি, এডে শুয়ে দে, আর নুরানি নবীর, নুরানি নবীর, নুরানি ফিট মুবারক দাগ অই গিয়ে, এডে হাত মুবারকর মধ্যে ছেঁড়ার দাগ ফরি গিয়ে। সাহাবি ফুরি হাঁদের, ইয়া রাসূলুল্লাহ, আঁরা অনর গোলাম অল, আঁরা অনর গোলাম অল, আঁরা যে অনর উসিলায় কলমা ফাই, ইমান ফাই, নামাজ ফাই, অনে ন আইলে আজিয়া ইমান ন ফাইতাম, অনে ন আইলে আঁরা বেগ্গুনত্তে জাহান্নামত জ্বলন ফইত্তো, জাহান্নামত জ্বলন ফইত্তো। আল্লাহর ফরিচয় ন ফাইতাম, আল্লাহর ফরিচয় দিয়ুন দে, নামাজ দিয়ুন দে, রোজা দিয়ুন দে। ইয়া রাসূলুল্লাহ, আজি আঁরা গোলাম অল আছি, অনে এইল্লে ভাঙ্গা ফাড়া, ভাঙ্গা ছেঁড়া শুয়ুন দে, নুরানি শরীরত দাগ ফইজ্জে দে, আঁরার হইলজা তো ফাড়ি যার। ইয়া রাসূলুল্লাহ, এক্কানা অনুমতি দঅন না, আঁরা সুন্দর সুন্দর, হত সুন্দর সুন্দর গাছ আছে আঁরাত্তে, হত সুন্দর সুন্দর গাছ আছে, আরবর ফাআরর গাছর হত দামি দামি, হত শক্ত শক্ত। ইয়া রাসূলুল্লাহ, আঁরাত্তে মিস্ত্রি আছে, অনে এক্কানা অনুমতি দিলে, আঁরা হত সুন্দর সুন্দর ফালং এক্কান ন দুইয়ান ন, অনে যেতান হইবেন এতান ফালং এক কুয়ার লইস্যুম। শুধু অনর লাই, অনর গোড়া ফরিবার লাই, অনর বিবি অলর লাই পর্যন্ত লইস্যুম। শুধু অনর অনুমতি। আর নবী, না, না, তোর অনুমতি আঁত্তে লাইগতো ন, আঁত্তে লাইগতো ন। আঁই বালুর শুইয়ুম, আঁই ভাঙ্গা ছেঁড়া শুইয়ুম। কিন্তু আঁর উম্মতে যদি সামান্য কষ্ট ফায়, আঁই নবী কষ্ট গরিত দে, আঁই সইজ্য গরিত ফারি দে, আঁর আহলে আয়ালে কষ্ট ফার দে, আঁর বিবি অলে কষ্ট ফার দে, আঁই সইজ্য গরি। কিন্তু তোঁরা উম্মত কষ্ট ফইল্লে, তোঁরা উম্মত কষ্ট ফইল্লে, আঁই নবীর সইজ্য অইতো ন। কেন নবী দিয়ে দেখুন। এত নবীর উম্মত আল্লায় বানাইয়ে দে। কিয়ামত পর্যন্ত সইজদাত ফরি থাইলেও শুকর আদায় অইবো না? আরে বদবখত কেন উম্মত, এই বেয়াদব মুনাফেক উম্মত, এই উম্মতে তলোয়ার মারে দে আঁর নবীর হইলজার উঅরে। আহা, আমাদের মতো, 10 জনের মতো, নাউজুবিল্লাহ কও না। এতল্লা কইলাম দে, এত নবীর উম্মত, এত নবী ফাই দে, এত নবীর কলমা ফইজ্জো দে, শুকর আদায় গরো। এই শুকর আদায় গরিবার লাই এই ঈদে মিলাদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নুরানি মাহফিল। আল্লাহ যেন কবুল গরে। তো কইলাম দে, আঁর নবী, আঁর নবী নূরে মুজাসসাম, আগাগোড়া নূরে মুজাসসাম, আঁর নবীর জাহেরে নূর, বাতেনে নূর, আঁর নবীর প্রত্যেকটা অঙ্গ, আঁর নবীর চুল মুবারক, মাথার চুল মুবারক হইতে লই পা মুবারক, পা মুবারকর আঙ্গুলি পর্যন্ত, শুধু আঙ্গুলি ন, আঁর নবীর কদমত ধুল বাজে দে, ধুল পর্যন্ত নূর। আঁর নবী তো নূরে মুজাসসাম, নূরানি নবী, মানবর বংশ দিয়ে আল্লায় ফাটাইয়ে। আঁরা মানব জাতিরে উজালা গরিবার লাই, আঁরা মানব জাতিরে মানবতা শিক্ষা দিবার লাই, আঁরা মানব জাতিরে জাহান্নামত্তুন বাঁচাইবার লাই, আঁরা মানব জাতিরে নাপাকিত্তুন পবিত্র গরিবার লাই। আঁর নবী তো নূর, নূরুন নবী, قد جاءكم من الله نور, আঁর নবী যেগিন লই আইস্যে এগিন নূর। ওই কইলাম না, আঁর নবী কোরআন আইন্যে, উম্মতরে কোরআন দিয়ে, আল্লাহত্তুন কোরআন আনি দিয়ে, কোরআন নূর, নামাজ আইন্যে, নামাজ নূর। তো এই নামাজ আঁর নবী যা আইন্যে এগিন লইয়েনে যদি, এগিন যদি ফোয়াছারে কোরআন শিক্ষা ন দঅ, ফোয়াছারে যদি নামাজ কলমা শিক্ষা ন দঅ, এগিন লই যদি কবরত যাই ন ফারি, কিয়ামতর ময়দানত যদি উডি ন ফারি, আল্লাহরে মুখখান কেনে দেহাইবে? আল্লায় দে ফুছ গরিবো, বান্দা, তোরারে এত্তর পয়গাম্বরর উম্মত বানাই, এত্তর রহমতুল্লিল আলামিনর, এত্তর রহমতর সরকারর গোলাম বানাই, সর্বশ্রেষ্ঠ নবী, যেই নবীর উম্মত অইবার লাই মুসা কালিমুল্লাহ পর্যন্ত আঁর দুয়ারত কান্দে, এই নবীর উম্মত বানাই দে কি লই আইস্যোস দে? এ মারামারি, এ কাডাকাডি, এ খুনাখুনি, এ শরাব মদ, এ হারগই যারগই, এগিন লই আইস্যোস দে না? তোর আমলনামাত তো কিচ্ছু নাই দে। কি জবাব দিবে এত্তে? আল্লাহ তাবারক ওয়া তাআলা কইতে পারছিলাম দে। বুঝছো না? আঁর নবী এতল্লাই সোনা চাঁদি কিচ্ছু ন চায়, দুনিয়াদারি, দুনিয়ার আরাম আয়েশ ন চায়। আঁর নবী চাইয়ে উম্মতরে কেনে জাহান্নামত্তুন বাঁচাইবো। সুবহানাল্লাহ হঅ না। আঁর নবী রাইত দিন শুধু হাঁন্দে দে, উম্মতি উম্মতি হই শুধু হাঁন্দে দে। উম্মতরে আল্লাহর কহর আর গজবত্তুন বাঁচাইবার লাই, উম্মতরে জান্নাতর মালিক গরি দিবার লাই। তো জান্নাতর মালিক বানাইবার লাই জান্নাতর কর্মকাণ্ড কি লাগবো? আল্লাহ তাবারক ওয়া তাআলা এত নুরানি নবী, রহমতওয়ালা নবী, কামলিওয়ালা নবীর উম্মত বানিয়ে দে, আল্লাহর দরবারত কোটি কোটি শুকর, আলহামদুলিল্লাহ হঅ না। তো আল্লাহ এই নবীর উম্মত বানিয়ে দে, ইয়ান আঁরারে বুঝিবের, ইয়ান বুঝিবের, ইয়ান মানি চলিবের। আর পেয়ারা নবী উম্মতল্লাই যেগিন দি গেইয়ে, নামাজ, রোজা, হজ, যাকাত, এগিন বেগ্গিন অনুসরণ গরি, এগিনরে সঙ্গে লই কবরত যাইবের, কিয়ামতর ময়দানত আল্লাহর দরবারত উঠিবের, আল্লাহ ইয়ান তৌফিক দান গরক। আর নবীর ওফাদার উম্মত বনি আল্লাহর দরবারত হাজির অইবের, আল্লাহ ইয়ান তৌফিক দান গরক। সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন। অনরা বেগ্গুনরে শুকরিয়া, ধন্যবাদ। ইনশাআল্লাহ, শাহ সাহেব বেগ্গুনর লাই সাহেবের আওয়াজ, আঁরা অনরা এশারর নামাজ অই গিয়ে, ওবা, এশারর নামাজ যেত্তে অই গিয়ে, মসজিদত অই গিয়ে, এডে অই গিয়ে, আর এশারর নামাজর লাই হনো টেনশন আছে না? আসসালামু আলাইকুম। মোহতারাম হাজিরিন, আলহাজ আবুল বশর সাহেবের পরিবারের পক্ষ হইতে ব্যবস্থাপনায় পবিত্র জশনে ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উদযাপন উপলক্ষে আয়োজিত আজিমুশ্শান নূরানি ওয়াজ মাহফিলের সম্মানিত সভাপতি পীরে তরিকত মুর্শিদে মুকাররম গাজী দ্বীন ও মিল্লাত হযরতুল হাজ আল্লামা শাহ আব্দুল হালিম আল কাদেরী সাহেব মাদ্দাজিল্লুহুল আলী আমাদের মঞ্চে আসন গ্রহণ করেছেন। এ পর্যায়ে অতিথিবৃন্দের মাল্য দিয়ে বরণ করে নেবেন আলহাজ আবুল বশর সাহেব পরিবারের পক্ষ থেকে এবং আজকের আজিমুশ্শান নুরানি ওয়াজ মাহফিলের পক্ষ হইতে আলহাজ বেটা করতে গি, বেটা করতে গি। আলহাজ আজকের নুরানি ওয়াজ মাহফিলের সম্মানিত সভাপতি সাহেবকে ফুল দিয়ে বরণ করে নিচ্ছেন আলহাজ আবুল বশর সাহেব ও আলহাজ সিরাজুল ইসলাম এবং আজকের মাহফিলের সভাপতি মহোদয়কে ফুল দিয়ে বরণ করে নেবেন। এই বসো। এই সামনে যাও। মারহাবা বলেন, মারহাবা, মারহাবা। আজকের মাহফিলের প্রধান বক্তা মহোদয়কে ফুল দিয়ে বরণ করে নেবেন জনাব মোহাম্মদ দিদারুল আলম বাবু ও মোহাম্মদ তৌহিদুল আলম আবু। জনাব মোহাম্মদ দিদারুল আলম বাবু ও তৌহিদুল আলম আবু আজকের মাহফিলের সম্মানিত প্রধান বক্তা মহোদয়কে ফুল দিয়ে বরণ করে নেবেন। প্রধান বক্তা জনাব মোহাম্মদ মৌলানা আবু তাহের সাহেব আল কাদেরীকে ফুল দিয়ে বরণ করে নেবেন জনাব মোহাম্মদ ফজল করিম মেম্বার সাহেব। মারহাবা। আজকের মাহফিলের সম্মানিত বিশেষ অতিথি প্রবীণ আলেমে দ্বীন হযরত মাওলানা মোহাম্মদ হারুন সাহেবকে ফুল দিয়ে বরণ করে নেবেন জনাব মোহাম্মদ ফজল বারী, জনাব মোহাম্মদ ফজল বারী। মারহাবা, মারহাবা। আজকে মাহফিলের প্রধান বক্তা বসিরুর রহিম সাহেব কিবলা মাদ্দাজিল্লুহুল আলীকে ফুল দিয়ে বরণ করে নিচ্ছেন জনাব মোহাম্মদ দিদারুল আলম বাবু ও মোহাম্মদ তৌহিদুল আলম আবু। মারহাবা, মারহাবা। আজকের এই আজিমুশ্শান নূরানি ওয়াজ মাহফিলে শরীক শামেল হয়েছেন। আজকের মাহফিলের পক্ষ থেকে সবাইকে শুকরিয়া আদায় করতেছি এবং হুজুর আজকে যারা ঐতিহ্যবাহী এশিয়া বিখ্যাত দ্বীনি শিক্ষা প্রতিষ্ঠান, ফকিহে মিল্লাত, মুফতি আহলে সুন্নত, বিশিষ্ট লেখক ও গবেষক, ইসলামী চিন্তাবিদ হযরতুল হাজ আল্লামা সৈয়দ মোহাম্মদ অসিউর রহমান সাহেব কেবলা মাদ্দাজিল্লুহুল আলী, বিশেষ বক্তা ফটিকছড়ি জামিউল উলুম সিনিয়র ফাজিল ডিগ্রি মাদ্রাসার সম্মানিত সুযোগ্য সুদক্ষ আরবি প্রভাষক হযরতুল আল্লামা জনাব মাওলানা মোহাম্মদ আবু তাহের আল কাদেরী মাদ্দাজিল্লুহুল আলী, দারুস সুন্নাহ কাদেরিয়া সুন্নিয়া মাদ্রাসার সম্মানিত সুপার হযরতুল হাজ আল্লামা জনাব মোহাম্মদ সাইফুর রহমান ফারুকী আল কাদেরী, আজকের মাহফিলে যিনি সদারত করছেন, ঐতিহ্যবাহী দ্বীনি প্রতিষ্ঠান দারুস সুন্নাহ কাদেরিয়া সুন্নিয়া মাদ্রাসার প্রতিষ্ঠাতা, পীরে তরিকত, মুর্শিদে বরহক, মুর্শিদে মুকাররম, গাজী দ্বীন ও মিল্লাত হযরতুল হাজ আল্লামা শাহ আব্দুল আলিম আল কাদেরী মাদ্দাজিল্লুহুল আলী সহ সবার, আলহাজ আবুল বশর সাহেবের পরিবারের পক্ষ থেকে এবং আজকের আজিমুশ্শান নূরানি ওয়াজ মাহফিলের পক্ষ থেকে শুকরিয়া জ্ঞাপন করতেছি। এবং আপনারা যারা এখানে শরিক হয়েছেন, আজকের মাহফিলের সৌন্দর্য বৃদ্ধি করেছেন এবং সম্মানিত অতিথিবৃন্দের শুকরিয়া জ্ঞাপন করতেছি। হুজুরের সমাপনী বক্তব্য শেষে আজকের মাহফিলের শেষে সালাতুস সালাম পেশ করবেন বিশিষ্ট আলেমে দ্বীন জনাব মাওলানা মোহাম্মদ সাইমুদ্দিন। এরই সাথে আখেরি মোনাজাত হবে। আখেরি মোনাজাতের সাথে সাথে আজকের মাহফিল সমাপ্ত হবে, আলহামদুলিল্লাহ। নবীর আল আওলাদ, সাহাবায়ে কেরাম, তাবেঈন, তাবে তাবেঈন, আইম্মায়ে শরীয়ত, আইম্মায়ে তরিকত বিল খুসুস। ہو خدا، اس کو مٹا سکتا ہے کون جس کا حامی؟ ہو خدا، اس کو مٹا سکتا ہے کون؟ আল্লার বাত্তি, ইবারে দুনিয়ার হনো শক্তি নিভাইত ফারিবো না বা। ইবা নিভাইত ফারিবো নি ফুয়াই টুয়াইরে? ইতারা এই দুই দিন আঁরারে ক্যামেরাম্যানে আঁরারে কি দে? কি দে? আঁরারে ক্যাচ গরেদ্দে, ই বাত্তি ইবা নিভাইত ফারিবো ফুয়াই টুয়াইরে? ফারিবা না? আচ্ছা, এইউন ফারিবা নি ফুয়াই? এই বেকওয়াশে ধরি, ধইত্তে যদি যঅ, তোঁয়ার জানা রই যাইবো খালি। দুনিয়ার হনো শক্তিয়ে আল্লার জ্বালাইয়ে বাত্তি হনো নিভান সম্ভব নয়। ইহুদি ইতারা হযরত আব্দুল্লাহ হন্দি আঁডের খালি ইবারে মারি ফেলাইবাল্লা বুলি ফায়তারা গরের, হন্দি যার, হন্দি আঁডের, ইতারা হামিশা অনর খুব খেয়াল রাইক্কে। হযরত সৈয়দনা আব্দুল্লাহ একদিনে ফাআরর মধ্যে শিয়ার গরিবার উদ্দেশ্যে ফাআরত যার। بیبی آمنہ کے پھول، اللہ ہی اللہ۔ اللہ ہی اللہ، اللہ ہی اللہ، اللہ ہی اللہ، اللہ ہی اللہ۔ جب کہ سرکار تشریف لانے لگے، حور و غلماں بھی خوشیاں منانے لگے۔ جب کہ سرکار